silhar ka sa inong tsaw sa ilang itinagyal, di ba? Sa itong on, sa itang. Ole, na seminar si utu sa hai. Ito, barkon tortyo eh. Ito sa iyo tayo naw na ilom ding atitiyaw ho. Kaya na, chun sa iyang tang. Tulay kiwa ha to. Sa tamta ni zong, buya, eh ni zong. Ikibon di tam kati ito. Ikibon lahi tayo din na o. Min guta, tuha sa iyo na to tsaway di edu zitan. Nungol na ka, anaking wal sakit zin. Kadai bau ni chi. Pi mi to na po chi. Phayeng a chu. Chapa khat la chanu khat nei ta. Tam ta in nei la dan lo dai la wa koi sa nga ni nei chi phayeng a chu. Na lung gyal ka dei. Ama ni da hung nunga ang go lang wan le. Ei ni jong nunga go lang ba nga pe le an ding de. Nga lang tabe o do hen hun ji ma kha ne long la do hen ngal hen hun ji nga le lu ma chila thong ko keng te ni ong ngon de long do on loi le pa dia ko la ya ki chen ki te i ong an bol ki non no la ngai de ji nge Iupis kagak kisuk tu kita nengko kita kagak kita lo de dialog eh kat home kita mana mok se eh. Alinding ikal mo son bandar zam aing celai ni. Lung ka mo, lay pu dong. Chibo, chibo. Game play dong. Nung mga hay kapit. Ni nasa dito. Dito. Dito nga, dito nga. Ni nung on le, kahit lay ka sakman kita lo pi. Cross lay, ni lay ta. Kan sa atay pa yung ngay hono. Eh, hindi sa o, lay ngay. Molipudohi aku dan ketim teo kangai bate ya tiap mai ya tiap mai eh ngai dia na he ala atah no Nahit ka na sa atsahit na. Chep na. Akos lai lung na chim dia ka kisan ini yung su ubo yun na. Tapan to ya. Gam na lian lian na. Gam lot lap do dan. Chung kiang gam lian lian nong hai bol bol hit timo. Na hi na to ka hi na ki tok mo van je. Tu lai din mundong ki tuk mong mong lo eh. Ahi eh, ahi MLA dipu. Politics ki sei sei mana che MLA ki hi jing de ni sa gam na len len sang hin ke ni bang hin partha wala hin tha zo chan la pi zo de chung ke na cha chan un le politics ngan sei hon na chan ta hi le na ga le na MLA inei thei lo na pi ji am sei hon te ne no nam thang ke an chei pe ke gam ka le na ying ka ni la sa me nong ki dok hon chile nang ni oi lang lang na thai le le hona chiang kha cha nen choi lu non kha o ta ka ta man lo lo se hon he o o lo ka do hon iti le na le na e mi em le um te lo am chun se hon loi ti mo thang ke se ko po hon lai he ti ki chi sa wa i tel tu li ki he ni te thang ke an se te mo na nang ni ngai na na ka ha ba enten ka ba le ji ai le ja dang ho ka do le na cha ja ne yam ti le gi cheng ku cheng ni e mi te ji ga do le cha pasal khat ne me khat ne le ba control le ki bon di ji na hi thom be se wa na
เมเลดิองกายโจลวยตนังนองนาฮากิบอลงายเลตนุงะนกิฮอลลอยลอยอะซอมเลนีจังนนี่ยิงลอยเออโจซอมแปนานหลายโจผมแบสิวะนะจินเบอีดิมีนุงใบผาดูจังแกกไอ้นี่ทัดนลังายล่ะบอนินกะแคสอนตันเอ้แหละนังทัดนลังายอีปีปีอ๋อนี่กะงอลบอลินนี่มาจ่ายเฮ็ดเนี่ยแต่กำเลียนเลียนว่าไงแกเฮ็ดดินยังไงกะกำเลียนนะกันห่วยยี่เกณฑ์ชาวโกลจัดมันนี่ไงเทียนล่างล่างปีโนไก่กันด่าค่ะจ้ะโนเหนียวเทวาละนะกะกอบเลยลงไข่ล่างเอาเสียที่ทุ่มจานนี่กันกลับปุ่มมาวางเจอดีดีอะขัดขั้นกลับเลยจัดลมนี่ต่อเฮ้ยปุ่มกำนั่นเล่นนั่นน่ะสาวคนนั้นก็แล้วก็เตี้ยวจับจับสางานจะเกี่ยนี่นุ่งเห็นจุ๋ยจนหลับจะเวทจุ๋ยนั่นที่มันอะไรกินได้สานั่งนี่นุ่งเห็นจุ๋ยอะซุ่มน้ำมือแล้วนั่งนี่นี่คนนั้นน่ะเกี่ยจะมีอะไรเห็นจุ๋ยดีงานนี่เชี่ยนด้านจะนั่งนี่ปีแล้วลุงเยี่ยวจะก่อนร้องชนเนี่ยก่อนเด็ดดูสิไงเราโจ้จบจีจีนี่ก็ได้เพียงขันบงนี่ปีใช้คนร้องนั่นเอที่ politics ละไงลุงหิมลุงหิมหิมอุ้มโลกำเลียนบอลเทียกำกะเลียนเนี่ยละก็จุ๊ยโจเอมีเต้นอ่ะมีลาองอีหลัดนุ่มโลจัดดังน้ำดังต้องกี่บกนุ่มโลจีจีนายเกนเทียวฮิตติขันโตน้องอุ้มเทียวไปที่นายจัดดังนะร้อยละไปในละจุดนุ่มมาหนุบเดี๋ยวห้อยลายยันจีองจุดนุ่มมาหนุบอาเตกะนะตัวจะมาพูดห่อคนกะจีองจังโคลินยี่ห้ามขัดเดี๋ยวจุดสกูลห่อจุดนุ่งแบบเทดีเดียยี่แบงจีห้ามปีพิมกันห่อยันตีห่อจุดยี่นุ่งรอเทดีเดียกี่เล่เล่สมินเนอร์บอลอันนี้บอลเป็นซ่าขุสุงินกับบอลหุ่นงั้งป๊อปเปอร์ซันขันดินได้ห่อนอะไรเล่สาลังอาแอบคูบเล็บสัดเล็บคูเยาเปียนตั้งมานิวผจมเป็นเดี๋ยวจะตีเทยอนเป็นเวทจ้าทำเนียมบุเนยอนน่าไรอามานิวเขาฮัตตีลึงกับตีล้นแล้วจนตั้มตะปีนันเนยปีอันเทยเจียนตั้งมาเล่นก็ง่ายกิดดู population คันเนี่ยจ้าเล่นหนาวเนยรวมเป็นตีอยู่จุฬาก็แต่อีปีทุ่มันเราเนี่ยเชยอนเนี่ยเจกิจียอนตัวก็ยิ่งมุนงสู้จีฮันโตจีฮันโตยิงแล้วก็ไม่เล่นอะไรจีกิดอยากจะท้อหรือกิดโลเลยจะปุ่งจีได้เต้นเลยน่ะเฮ้พระจันทร์แอบคูบเล่นเลยพระสัตว์เล่นจะเกี่ยวเปียนลอง population จะขันสามร้อยเลยจีนยิงจีมังโป้เลยจีฮันตังจีฮันมังโป้จีฮันตังเต็งเหมียงกิดดอกจีฮันโตมังโป้โนเฮ้มังโป้อีละโลดิเชี่ยฮันนินอีเวลแล้วก็มังผังมันนะไปไม่ต้องต้องแต่ไปหมดไปเสร็จนั่งตัวนู้นลุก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 เล็กสนงนายจับเยงตาจุ้งจุ้งเฮหอยลังดับนากินเอเล็ดยี่หันตายตะโกยกี่เป็นทิ้นยัดน้ำมีละขัดจำหรือว่าสมตำตำนั่งลังให้ปีดีเตะเนี่ยตาเตะหอยลังอ่ะมึงก็ไม่ตายยี่มึงก็ไม่ตายว่าจะหลุดนั่งลังอ่ะคนยืนดีหน่อยนั่งยี่นาวหัวบอยานั่นก๋วยหัวนานั่งยี่จังเสียน้ำเป็นอาหนุ่มบาดอ่อนอันนี้เนาะเสียอันนี้หัวใกล้วัดที่พี่ไปอาเกตอตาหน้าวัดเสียเลยเอ้มีเตะปุ่นเทโลบัดหม้อเมจิปีอ้อยลายปีซับลงปีเลี้ยงลงกี่ไก่เทได้จ้าขัดเลยนี่เนยแล้วกี่บอลกี่บอลกี่บอลฟีเห็นที่ใบที่กี่ปุ่นได้
กะตีลบไปเฮ้ยนี่บังอาเหรอกายทองเจ้าอยู่ยังแล้วอีปุ่นเดียวเฮียทำขัดสุ่มกระซังเงี้ยติดดมเสียละจ้าขัดเลยนี่อันนี้แล้วกี่บอลจีตาวะดำปลาสัตว์เละเตนี่ยองสัตว์คุเละต้องจุนกะจีนู่ก็กระบอลตายตีจุไรสัตว์คุเละต้องจุนบ่อีเอวะเล่นละที่ยายกี่บอลลอยเจ็ดละเนี่ยไอ้เอวะจึงเงาเต็งละจีหินกะหอนสักกิดตีไอ้บังเกี่ยวอมทัวบ่จึงเงาละจีกินากระผิดหาสาดีจีก็นี่องก็จีเพย์ฮันนี่ไงทีวีโฮลาวนี่ก็กายทางคิดเองเลยก็จีเพย์ฮันตังวะตัวจีเพย์งับตายแต่ไอ้นี่เฮ้จีเพย์ฮันนี่ไงทีวีโฮลาวกูน่าวก็ตัดเตะน้อยคลิปนี่แบกเสียบคลิปโลเลยคลิปว่าคลิปโลดีด่าน้ำมันพ่อโนจีเพย์ฮันตังไงเฮ้ยองเลยล่ะมันพ่อในหนังเหนียวอีปีจ้างกิจเจ็บมาโลน่าเจียวน่าคุณน่าเกี้ยน่าเจ๊เจ๊ยังไงแม่เปียเปียนังน้องเหตุเบต้านี่แม่โตนี่ถ้าเสียคนนังเกี้ยแม่แม่โตแม่ลอยตาหลานนุ่มเล่นดาเล่นแม่ทั่วทั่วดิ้นกี่แม่โตลอยเหี้ยน่าสังที่ว่าสาวกมุ่งทัดได้น่าสังคอลปอลโตTiger he. Hachula Tiger to kilo wa. Mino iki chat do ma. Kone ki chat dai ken bon ki chalo. A bon no mena. Kumane hunto. Bon ho do tin ki man sao wa.ก็มันสาดีเลยบุญหอน้องห้องตรงห้องตรงตาโวเกยกะตีโนบ่อนกะกีหมดตาไงเอ็งเอ็งมังโพอีปีทู่ไตมาบุญทั้งหกกะเต่าในที่ออนออนอินเซตทุกปีทู่นลมลมเลยออนออนลาเซ่ดูจะมินละเด็ดทุไลปากเตียนได้ไทยเลยเลยตะบังไหนมูมีแต่ยังบางนิดหน่อยมีจะไหลห่อไอ้มีห่อที่ห่อมันเบสเสียว่าสับห่อก็มาไอ้จีจังเลยมาห่อยังไอ้ตาสันจีเลยวัวที่จัดน้ำมูจะได้ที่ยังไอ้ตาสันจีเลยที่ห่อมันบุยจับน่ะหลายจะต้องเล่นอะปู่อามานี่หลายเลี้ยงน่ะสับห่อก็มาจัดน้ำพัดนั่นละอ่อนลงแล้วไปจัดไว้ที่ชนเจอเจ้าเล่ดีบางอามีจิมูย้อนตะเหลวน่ะสาพัดสอนได้ยังจะอันนี้ห่อจะน่าจุงเกียงอีตะบางเงินเนี่ยเจ้าเล่ตั้มพดพดแล้วเห็นอาจีจีดีผู้นังห่อจังอุปห่อจัง population ต่ำเนี่ยง่ายนุ่งห่อกี่บอลง่ายเวทตัวอังนี่เล่เล่บ่เนี่ยเนี่ยนั่นแหละตั้มตะสกี้เกียจจังเนี่ยดีอีตั้มติงแล้วดันดันเตะก็ติดอยู่ตั้มตายเนี่ยอีเจ้ากิจวัตรได้ตายมัวน่าวเตะนี่แบบกินเนี่ยบ้านกิจที่แบบเชื่อไว้ผู้อีปีตั้มลงเละตู้จันกิยาคุยบอลเนี่ยละว่าที่อุ้มเราอีปีแอบผู้ไอ้เบะมีตั้มได้เนี่ยเจ้าอ่ะไอ้ร่มจีนวายวุ้นน่ะมีร่มปูไว้สูงน้องไม่เจ้าชอให้มีตำเลวเห็นไหมละโดเลยันอันเนี่ยเนี่ยอีอย่างนี้จุงเกียงทุจิตอย่างให้ไหนเหตุข้ออะไรหรือจุนน่ะทุจิตงานตั้มที่ปีนี้มิตั้มมาหินปีเอกิตีคนเหตุข้าโลกำเลี้ยงเลี้ยงจนช้อนเหตุเดียจนงานจังตั้มเละอากิฮ่าท้าเอตีบอกจนเหตุเดียนังจนเนี่ยข้าตั้งจิตจุนะโมตั้มปีเอ้ยโซ่ยังเล่าแจกุมานี่เห็นก็กำเลี้ยงน้าโบเอโซ่จีออนจ้ะยังยองสายปูรุตัดเลยจุงแกงจุงแกงนี่ก็ตีออนนะปุริติสลายรุตัดจุงคู่แกงจุงคู่แกงมาตีออนโบยดิจุจีจุงแกงของเราจะปลาแกงอะไรบ้านปลาแกงสีกันดีกันนะก็เลยต้องสมเด็จนายมง
อุ้มไปตุ้งแก้มของฉันนะจุนของจุนตามีเจ้าเชฟเพ่งก็มันแต่อุปกรณ์ตุ่นให้เดือดอีกทีเหรอน่ะเฮล่าจีเลยโอ้ทั้งหนึ่งเฮล่ากี่จีเลยเนี่ยเฮล่องเลยทั้งเชฟว่ากูยังไงนะห้องดำเชฟตุ่นกินไรน้องก็ร้องเลยยุ่งนายตุ่นก็ตีกูไล่เลยลุงบอกหลายตายดูเลยมาลงบอลที่เบสยังอุ้มเฮอีกหัดตัวบอลนั้นนะเสียวกูหลังอ่อนดิมเซ็ตสุดยังมันเอ๊ะอีมาทุบบอลลงก็เสียวเลยพี่เจ้าอีมีแต่ตั้มหลอมทุบหงเสียวว่านั่นลงจ้าตั้มตาเนี่ยนี่ที่ว่าขัดเล่นนี่ลงอีว่าเล่นลุนะเฮงยิ่งตาตาจะบอกกี่ห้องไอ้ชิวจุลาอดีตองค์เสียอีปีน้องมันก็ทุกวันเลยอีปีจะบอกนักเกลหนานักบอลลอยหันจิงบ่าเอ็นจงกิจวัตรลูกก็จ้าน้ำเสียกันตีมาไล่จีจะเหลือตะกงหันนี่ลงภาษาในเรื่องไหนนั่นไม่ขัดเลยภาษาขัดนี่ลงเรื่องเสียนะฮะตอนนั้นก็เกี่ยวลงจู่ประตูน่ะไอ้ว่างอ่ะกีบอลกีบไปขีดทุ่งตรงกีตุก็สาเลจู่หมายเวลาจงมีเตะที่ปุ่นดิ่งดันกีสุน่ะจู่ง่าอ่ะสิจัดโน้ยจัดเนียลจัดกีตีหูเฮ้โหก็กี่บอลหุ่มฮัลโหลให้ตัวกี่ตัวมังเลียนจู่งาเวดิ้งอินจากุบยองจู่จ้าตั้มตะนี่ดิ้งเห็นดิ้งนั่นโอมตาแต่นั่งเล่จู่เซ็ตโน่ตัวนับเพียงเล่าเด้จู่เซ็ตจู่เนียวลังตาเห็นจ้ามาคูน่าจู่ขังกุยหงกิเสียหงกิเห็นจี้อาจู่ไอ้ห่อจงตัวจ้าขัดเลนี่นี่ว่ากี่บอลนังนัจปลินเป็นป้าจูโคเล่ปะเทียนินโลเนดิงอัมขัดมิพะโลมิกุจ้าดิงอัมขัดอ่ะมันปีเอ็มไอเทียดินกิบอนดาลจุนอันนู้ยลังเนี้ยเป็นป้าจูโคเล่ด็อกเตอร์ฮัมเอเมเลียฮัมขัดลงงี้ไม่เทียดินยาฮิกิบอนลอยกิติโฮฮิไบเบิลน้องอันดีฮะเทียต่อมาเห็นดิงจันกิเห็นอ่ะเนี่ยดิงจันเห็นเนี่ยเลยกิวังถึงพากระสายเฮงี้มีเห็นจู่คังกุยจู่กิกิบังโลไม่ที่นั่นเต็มโจสีจู่ไอ้บังอ่ะตาจู่นักคังกุยหงกิเล่นดิ่งอ่ะจู่นั่งเล่นนั่งนึกขาดตอนนั่งเงี้ยไม่ที่ดิ่งจู่ว่าไอ้ห่อตากเล่นน่าตรงนี้กับวิดดิ่งอ่ะเอเมเล่ตรงกุยมาตรงกิกายโจตัลูฮิจีนุ่งวิดอินนุ่งวิดนายเลย populationเอโอทโฮมจีอะกิกิโซนไก่ตัวโจตัลโอจ้ะอีพีเลยไอมิเตติงอะตูดินมันอาจูอีตั้มเดียวจุงอะยังเองไงบอลจุกิบอลตัวไปยาบอลดาตัลเลวันผ่านตีอีพีตูนี่ฮะหงลำลงเสียจนตั้มดิ้งทุ่งเงินนะเสียอยู่วินจุดเดียวตั้มลูกอะโคเบสยาฮิเลนั่งมีจุนหาในยินหินในเบหอนยังตังเอ๋ยละกิกิบอนตาพิษห้องบุษันน้องฮีฮีก็ได้มินกุตาทิลขัดเสียอะไรตัวจะไหวเดี๋ยวตัวจะไหวเดี๋ยวดูสิจุนเนตังpopulation ขันดินเดียวน่าเล็บเอพุสัตเล็กๆคูบเล็กคูเอพุอีที่ยังจะ population ขันดินเดียวน่าเล็บเอฟ
Oh, tak kira. Tungkang is bad. Alah, alah. Population. Ay, kaya itay, ito wat lang. Tiwi ho lang ko na ho, katate o noy. Tip ni be, kisip kitlo ulit. Kiwalo kitlo, dida. Sat let deni yong, tiba akibon. Hibang kiyom, tawa bo. Nangangwa, kiting chuchu niya de. Hibang kiyom, tawa bo. Jingila le si kina ka pito. ฉันคุณเล่นจงจะบ่อีว่าเล่นแล้วที่ยายกี่บนลอยเจ็ดแล้วเนี่ยนี่จริงนี่ลาแล้วจะก็หุ่นสักตอนที่วัดท้ายจมจ้ากันบอลทีมีโจ๊กกันเห็นหน้าสมัยอาลับด้านด้านหนึ่งเวทตาเจที่มีโจ๊กกันจะเชื่อที่ก็จังพะว้าเจอจังท่าตุยดิด้านด้านที่ว่าชีวิตยังตาบังตุยตากันเน็ตดูเหรอเหวี่ยไม่ยิ้มเลย Thank you for your watching. Now please like our channel and subscribe and share. Okay.